పిల్లలైతే ఉయ్యాలి ఇప్పుడు పెట్ట పిల్లలు కాబట్టి ఉయ్యాలి నేను కోడి పిల్లలు పుట్టిన పిల్లలు ఉయ్యాలి లంచ్ దాన్ని ఖాళీగా పెట్టే నా సర్టిఫికెట్లు ఏడిపించినా గ్యాస్ అయిపోతుంది నువ్వైతే పోయినా అయితే ఈ నొక్కలు అని దీనిలో పెట్టి పెట్టించిందట అయితే ఈ ఇంటికొచ్చిన నేనన్నా పని అయితే ఇక నడలి వచ్చి అని ఇంకా కోపం మీద అంతా కూడా వేసినాడు కిచెన్ అవన్నీ చేస్తారు ఇంటికొచ్చిన నేనన్నా చేసిందా కాదు మంచిగా అదే మనకు ఎవరు కట్టి అని చెప్పండి నిన్న 11 ఒక్క పైసా 2 పైసా నువ్వు అక్కడే వాటికి నువ్వు ఎన్నాళ్ళు తిస్తావు పూజేనట కాదట పూజ